This conference will now be recorded. Good afternoon, everybody. See, today's class is it's somewhat misalignment, normal distribution. Okay, hang on. Today's class is on normal distribution. Okay. So objectives are, it is to understand the topic on normal distribution and its importance in different disciplines. See, we'll come to know what is normal distribution in this class. So at the end of the lecture or session, the student will be able to draw normal distribution curves and calculate standard score or Z score and apply this knowledge on solving the problems and interpret the results of the problems. Okay, so first of all, you'll come to know what is the normal distribution. See, these are the types of distribution: frequency distribution, normal distribution, probability, Poisson, binomial, sampling, t distribution, and f distribution. See, forget about all these things and concentrate on normal distribution or Gaussian distribution. See, in the normal distribution, for example, take the people in your class. మీ దగ్గర మొత్తం స్టూడెంట్స్ తీసుకుంటే హైట్స్ ఆఫ్ ఆల్ ద ఇండివిజువల్స్ ఇన్ ది సెవెంత్ సెమిస్టర్ అనుకుంటే ఇట్ స్టార్ట్స్ విత్ రేంజ్ ఎట్లా స్టార్ట్ అవుద్ది షార్ట్ ఫెలో ఎవరున్నారో చూసుకుంటారు అలా హైట్ పెరుగుతూ ఉంటుంది సో అండ్ ఎట్ వన్ పాయింట్ ఆఫ్ టైం ఒక మిడిల్ వాల్యూ ఉంటుంది మీకు అందరికీ కూడా సో మీకు అందరికి హైట్స్ ఒక 155 సెంటీమీటర్స్ ఒక 165 సెంటీమీటర్స్ అలా అంటే టోటల్ 150 మెంబర్స్ చూసుకుంటే మొత్తం పాపులేషన్ అంతా కూడా అలా డిస్ట్రిబ్యూట్ అయి ఉంటుంది సో హైట్ డిఫరెన్స్ ఒకరికి ఒకరికి మధ్య హైట్ డిఫరెన్స్ బిట్వీన్ ద టూ పీపుల్ ఈస్ నాట్ దట్ మచ్ వ్యారీస్ ఒకరేమో 1 feet ఒకరేమో 4 feet అలా ఉండరు కదా or 4, 4.1, 4.2, 4.3. So distribution somewhat varies, but anta ekkuga kuda distribution variation undadu. Koddi koddiga difference undadu. So idi normal distribution. Andaru okate ga undaru, but changes untayi, but it's around the mean value. Mean ki daggara ga untadi. What is mean ante mee andari heights average isthe entha untado adi mean value. Okay, see, here normal distribution, it is a descriptive model. See, here we will describe the distribution of the population. For example, I'm going to be 150 number students anukondi. It defined as a continuous frequency distribution of infinite range. Continuous frequency ante ade ippudu starts with 145 centimeters, 146, 147, 148 ila untundi range. And this is the most important probability distribution in statistics and important tool in analysis of epidemiological data and management science. Yes, it is very important. Distribution తెలుసుకోవాలి, ఏజ్ పాపులేషన్ ఎలా ఉంది అని తెలుసుకోవడానికి దిస్ కర్వ్ విల్ ప్లేస్ అన్ ఇంపార్టెంట్ రోల్. Characteristics of normal distribution. It links frequency distribution to probability distribution. ఆ సెంటెన్స్ తీసేసేయండి. See, it has a bell-shaped curve and it is symmetric. It is symmetric around the mean. Two halves of the curve are the same. Okay, mirror images. The graph chuste artham avutadu. Wait. Hence, mean is equals to mean median. Total area under the curve is one normal distribution of the same shape as standard normal. You only just read out and meet with the graph alone. See, if the normal distribution curve one kunte, for example, me 150 member students is kunte, యావరేజ్ మిడిల్ వాల్యూ ఇది అనుకోండి, ఎక్స్ట్రీమ్ నెగిటివ్ అంటే 140 నుంచి 180 సెంటీమీటర్స్, 140
లెఫ్ట్ ఎండ్ అనుకుంటే 180 సెంటీమీటర్స్ ఇక్కడ ఉంటే మిడిల్ వాల్యూ ఎంత ఉంటుంది 160 ఉంటుంది. సో మోస్ట్ ఆఫ్ ద పీపుల్ లై నియర్ టు దిస్ లైన్. ఓకే, ఈ ఎక్స్ట్రీమ్ ఎండ్ లో 140 ఉన్నా, ఈ ఎక్స్ట్రీమ్ ఎండ్ లో 180 ఉన్నా, మోస్ట్ ఆఫ్ ద పీపుల్ లై ఇన్ దిస్ ఏరియా. సో దట్ 150 మెంబర్ స్టూడెంట్స్ ఆర్ డిస్ట్రిబ్యూటెడ్ ఫ్రమ్ 140 టు 180 అండ్ మోస్ట్ ఆఫ్ ద పీపుల్ లై ఇన్ దిస్ ఏరియా. దిస్ ఈస్ ద మెయిన్ మీన్ హైట్ ఆఫ్ 150 మెంబర్ స్టూడెంట్స్ సెవెన్ సెమిస్టర్ అని చూస్తే దిస్ వాల్యూ ఈస్ ద మీన్. సో అదే చెప్పాడు ఇక్కడ చూడండి, ఇట్ హ్యాస్ ఎ బెల్ షేప్డ్ కర్వ్. అవునా? ఎస్, ఇట్ ఈస్ సిమెట్రిక్ అరౌండ్ ద మీన్. బెల్ షేప్డ్ కర్వ్, బెల్ షేప్డ్ కర్వ్, ఇట్ ఈస్ సిమెట్రిక్ అరౌండ్ ద మీన్. మీన్ పక్కన చూసుకుంటే ఆల్మోస్ట్ సిమిలర్ గా ఉన్నాయి. ఈ హాఫ్ ఎలా ఉందో ఈ హాఫ్ హాఫ్ అలాగ ఉంది, మిర్రర్ ఇమేజ్. ఓకే, అండ్ సి మీన్ ఇస్ ఈక్వల్స్ టు మీడియన్. టోటల్ ఏరియా అండర్ ద కర్వ్ ఇస్ 1. ఓకే, మీన్ అంటే మిడిల్ వాల్యూ, మీన్ మీడియన్. ఫర్ ఎగ్జాంపుల్ ఈ 140 నుంచి 180 సెంటీమీటర్స్ అందరి యావరేజ్ తీసుకుంటే ఒక వాల్యూ వస్తుంది. ఫర్ ఎగ్జాంపుల్ 160 ఈక్వల్ గా డిస్ట్రిబ్యూట్ అయి ఉన్నారు కాబట్టి ఇట్ సైడ్ 140 నుంచి 160 మెంబర్స్ ఒక 75 మెంబర్స్ ఉంటే 140 160 నుంచి 180 మెంబర్స్ కూడా ఒక 75 మెంబర్స్ ఉంటారు. సో దట్స్ వై పీపుల్ ఆర్ డిస్ట్రిబ్యూటెడ్ ఈక్వల్లీ అరౌండ్ ద మీన్. సో మీన్ 160 ఉంది, మీడియన్ కూడా అంటే మిడిల్ వాల్యూ ఆఫ్ ద హైట్ ఆఫ్ ఆల్ ద 150 మెంబర్స్ కూడా 160 ఉంటుంది. సో హియర్ మీన్ ఇస్ ఈక్వల్స్ టు మీడియన్ అండ్ ద టోటల్ ఏరియా కర్వ్ అండర్ ద కర్వ్ ఇస్ 1 or 100%. ఎవ్రీబడి అండ్ ఈచ్ అండ్ ఎవ్రీ ఇండివిజువల్ విల్ కవర్ అండర్ దిస్ కర్వ్. దట్ వాట్ దట్ సెంటెన్స్ మీన్స్. ఓకే, నెక్స్ట్ క్యారెక్టర్స్ ఆఫ్ నార్మల్ డిస్ట్రిబ్యూషన్ హెన్స్ మీన్ ఇస్ ఈక్వల్స్ టు మీడియన్. టోటల్ ఏరియా అండర్ ద కర్వ్ ఇస్ 1. నార్మల్ డిస్ట్రిబ్యూషన్ హ్యాస్ ద సేమ్ షేప్ యాజ్ స్టార్ అర్థమైంది అనుకుంటా. అండ్ ఇట్ ఈస్ అ స్టాండర్డ్ నార్మల్ డిస్ట్రిబ్యూషన్. మీన్ ఇక్కడ నార్మల్ డిస్ట్రిబ్యూషన్ కర్వ్ లో మీన్ ఆర్ మ్యూ ఇస్ ఈక్వల్స్ టు 0 అండ్ స్టాండర్డ్ డీవియేషన్ ఇస్ ఈక్వల్స్ టు 1. ఎలా స్కోర్ స్టాండర్డ్ క్యాల్కులేట్ చేస్తారు? దిస్ ఈస్ పాపులేషన్ మీన్, ఐ మీన్ టోటల్ మీన్. దిస్ ఈస్ శాంపుల్ మీన్. ఎక్స్ ఈస్ పాపులేషన్ మీన్, మ్యూ ఈస్ శాంపుల్ మీన్ డివైడెడ్ బై స్టాండర్డ్ డీవియేషన్. ఇది చూడండి, టెక్స్ట్ బుక్ లో మీకు ఇచ్చిన కర్వ్ ఇదే. సి దిస్ ఈస్ ద మీన్. ఫర్ ఎగ్జాంపుల్ మీన్ ప్లస్ యాక్చువల్ గా టోటల్ ఏరియాలో 95% ఆఫ్ ద పాపులేషన్ విల్ కవర్ అండర్ ఫ్రమ్ -2 to +2. అంటే ఇక్కడ ఫర్ ఎగ్జాంపుల్ 140 ఉందనుకోండి, -3 దగ్గర ఈ ఎన్ లో 180 ఉంది, మధ్యలో 160 ఉంది, -1 నుంచి మ్యూ వరకు 10 సెంటీమీటర్స్ డిఫరెన్స్ అనుకుంటే, సో మోస్ట్ ఆఫ్ ద పీపుల్ లైవ్ బిట్వీన్ 150 to 95% ఆఫ్ ద పీపుల్ లైఫ్ బిట్వీన్ 150 to 170. అంటే ఇక్కడ నుంచి ఇక్కడ వరకే ఉన్నారుగా. ఇది టోటల్ పాపులేషన్ డివైడెడ్ ఇంటూ 2 halves. ఇక్కడ 50% ఉన్నారు, ఇక్కడ 50% ఉన్నారు. దీంట్లో ఎక్కువ మంది ఎక్కడ ఉన్నారంటే మీన్ నుంచి ప్లస్ స్టాండర్డ్ +2 deviations, అంటే మీన్ +2 deviations నుంచి మీన్ -2 deviations మధ్య 95% ఆఫ్ ద పీపుల్ విల్ లైవ్. ఫస్ట్ స్టాండర్డ్ డివియేషన్ అంటే మీన్ దగ్గర నుంచి ఎంత 33% వరకు పీపుల్ కవర్ అవుతారు. సో సెకండ్ హాఫ్ లో మీన్ +1 ± 1 SD అంటే 33.35 +33.35 ఉంటుంది. సో 67% ఆఫ్ ద పీపుల్ విల్ కవర్ అండర్ మీన్ +1 SD. ఇఫ్ ఇట్ ఈస్ మీన్ +2 SD, 33.35 +13.6 అంటే 46.9, అంటే 95%. ఇక్కడ కూడా -2 to +2, మీన్ ±2 లో 95% ఆఫ్ ద పీపుల్ విల్ కవర్. మీన్ ±3 స్టాండర్డ్ డీవియేషన్ అంటే 99%
of the population will cover. Okay, next one, no? Remaining percent plus or minus 3 and remaining percent will lie in mean plus more than SD, 3SD and mean minus more than SD, minus 3SD. దీని బయటే మీ రిమైనింగ్ పాపులేషన్ ఉంటారు వాళ్ళు ఎంత అంటారు నాట్ మోర్ దాన్ పాయింట్ టూ ద మీన్ ప్లస్ ఆర్ మైనస్ వన్ స్టాండర్డ్ డీవియేషన్ కవర్ 67% ఆఫ్ ద ఏరియా అండర్ ద కర్వ్ చూడండి ప్లస్ ఆర్ మైనస్ వన్ నుంచి ప్లస్ వన్ వరకు ఇక్కడ 33.35 ఇక్కడ 33.35 టోటల్ 67.7 ద మీన్ ప్లస్ ఆర్ మైనస్ టూ స్టాండర్డ్ డీవియేషన్ కవర్స్ 95% ఆఫ్ ద ఏరియా అండర్ ద కర్వ్ మైనస్ టూ నుంచి ప్లస్ టూ 46 ఇక్కడ 46 ఆల్మోస్ట్ 95 ద మీన్ ప్లస్ ఆర్ మైనస్ 3 స్టాండర్డైజేషన్ కవర్స్ 99.7% ఆఫ్ ది ఏరియా అండర్ ద కర్వ్ వాట్ ఈస్ స్క్యూనెస్ పాజిటివ్ స్క్యూనెస్ ఇస్ ఈక్వల్స్ టు మీన్ మోర్ దాన్ ఆర్ ఈక్వల్ టు మీడియన్ ఓకే నెగటివ్ స్క్యూనెస్ ఇస్ ఈక్వల్స్ టు మీడియన్ ఈస్ మోర్ దాన్ ఆర్ ఈక్వల్ టు మీన్ Pearson coefficient of skewness deen mundi this is positive skewness so mean ikkada undi median ikkada undi so mean is more than or equal to median this is positive skewness ikkada median ikkada undi mean ikkada undi so median is more than or equal to mean this is negative skewness that is equals to Pearson coefficient of skewness is equals to 3 within brackets mean minus median divided by standard deviation okay so let me ask asal meeku then this is a very small topic but somewhat confusing meer okka sari deen gurinchi neeku meeku em ardham ayyindo naaku chepte meeku em ardham kaakapothe clear chestanu nenu so ఎవరున్నారు ఇక్కడ రుత్విక్ రోల్ నెంబర్ 99 గీతా పావని హవ్యసాయి సూర్య ఓకే సి ఇక్కడ అజ్యూమ్ ద నార్మల్ హార్ట్ రేట్ ఇన్ ది నార్మల్ హెల్దీ ఇండివిజువల్స్ ఇస్ నార్మల్లీ డిస్ట్రిబ్యూటెడ్ విత్ మీన్ ఇస్ ఈక్వల్ టు 70 అండ్ స్టాండర్డ్ డీవియేషన్ ఇస్ ఈక్వల్ టు 10 బీట్స్ పర్ మినిట్ సో దిస్ ఇస్ ద ఫస్ట్ ఎక్సర్సైజ్ ఇక్కడ వీడు ఏం అడిగాడు ఫస్ట్ ప్రాబ్లమ్ ఈస్ వాట్ ఏరియా అండర్ ద కర్వ్ ఈస్ అబౌట్ 10 బీట్స్ పర్ మినిట్ 10 బీట్స్ స్టాండర్డ్ డివియేషన్ అబౌట్ 80 బీట్స్ పర్ మినిట్ స్టాండర్డ్ డివియేషన్ ఈస్ 10 బీట్స్ పర్ మినిట్ ఓకే దెన్ 70 ప్లస్ 10 దట్ ఈస్ ఈక్వల్స్ టు 80 బీట్స్ పర్ మినిట్ అంటే ఒక ప్లస్ 1SD నుంచి మైనస్ 1SD వరకు ఈజ్ అబౌ 80 అన్నాడు కాబట్టి 33.35 అంతేగా చూడండి సీ లిజన్ హియర్ ఇక్కడ 70 అనుకోండి ప్లస్ 1SD 80 సో 80 బీట్స్ మధ్య ఉన్న వాళ్ళకి ఎంత పర్సంటేజ్ పాపులేషన్ కవర్ అయిందంటే 33.35 ఓకే ఇఫ్ ఇట్ ఈస్ లెస్ దాన్ 80 అంటే అది మోర్ దాన్ 80 అన్నారు కాబట్టి 80 పైన ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు 80 పైన ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు 13.6 ప్లస్ 2.2 ప్లస్ 0.15 అంటే 27% 13.50 ఈ పర్సంటేజ్ ఆఫ్ పాపులేషన్ సో 70 మీన్ అనుకోండి ప్లస్ 10SD 80 పైన ఎంతమంది ఉన్నారు అడిగాడు హూ ఆర్ వాట్ పర్సెంట్ ఆఫ్ ద పాపులేషన్ లైస్ అబౌ 80 పర్ మినిట్ అంటే ప్లస్ 1SD పైన ఉన్నవాళ్ళు 13.6 2.2 అండ్ 0.15 ఓకే అండ్ నెక్స్ట్ క్వశ్చన్
దట్స్ వాట్ చూడండి 13.6, 2.2 అండ్ 0.15. వాట్ ఏరియా ఆఫ్ ద కర్వ్ ఈస్ అబౌవ్ 90%? ఇప్పుడు 90% అంటే 10 స్టాండర్డ్ డీవియేషన్ అంటే 70 ప్లస్ 10 అంటే 2SD కాబట్టి ప్లస్ 2 ఇంటూ 10 అంటే 70 ప్లస్ 20 90, మోర్ దాన్ 90 ఉన్న వాళ్ళు 2.2 0.55 ఈ పర్సెంట్ ఆఫ్ ద పాపులేషన్ దట్ ఈస్ 0.2 0.15 2.35% లై అబౌవ్ 90 బీట్స్ పర్ మినిట్. వాట్ ఏరియా ఆఫ్ ద కర్వ్ ఈస్ బిట్వీన్ 50 to 90 బీట్స్ పర్ మినిట్? 70 ఈస్ ద మీన్ మైనస్ 2 స్టాండర్డ్ డివియేషన్స్. 50 అంటే 70 60 50, అంటే మైనస్ 20 అంటే 2 స్టాండర్డ్ డివియేషన్స్ కవర్ అయింది. సో 50 to 90 బీట్స్ పర్ మినిట్, 50 to 90 అంటే మీన్ ప్లస్ ఆర్ మైనస్ 2SD, అంటే 95% ఆఫ్ ద పాపులేషన్ విల్ కవర్ హియర్. సి మెయిన్ మైనస్ 2SD, 50 ఇక్కడ ఉంటుంది, 90 ఇక్కడ ఉంటుంది. సో ఇక్కడ వీళ్ళు కవర్ అయి ఉంటారు. ఓకే, వాట్ ఏరియా ఆఫ్ ద కర్వ్ ఈస్ బిలో 40 బీట్స్ పర్ మినిట్ ఆర్ అబౌవ్ 100 బీట్స్ పర్ మినిట్? బిలో 40 ఆర్ అబౌవ్, ఎండ్ అంటే వేరు, ఆర్ అంటే వేరుగా. సో ఏ ఎక్సైజ్ 5 ఇది, ఈ ఎండ్ మైనస్ 3 కన్నా ఎక్కువ ప్లస్ 3 కన్నా ఎక్కువ, అంటే మైనస్ 3 ప్లస్ హూ దోస్ పాపులేషన్ హూ ఆర్ అండర్ మైనస్ 3SD అండ్ హూ ఆర్ మోర్ దెన్ ప్లస్ 3. సో 0.015 0.015 0.03 అయినా అవ్వాలి. సో రెండు కలిపితే ఎండ్ అంటే మాత్రం 0.3, ఆర్ అన్నారు కాబట్టి 0.15. ఓకే, చూడండి ఫస్ట్ ఆన్సర్, సెకండ్ ఆన్సర్ ఆల్మోస్ట్ సాల్వ్ ఈచ్ అండ్ ఎవ్రీథింగ్. ఆర్ 0.3% ఆర్ 0.05 ఫర్ ఈచ్ టెయిల్. వాట్ సీ, వాట్ ఆర్ ద యూజెస్ ఆఫ్ నార్మల్ డిస్ట్రిబ్యూ, ఇట్ ఇస్ అప్లై ఇట్స్ అప్లికేషన్ గోస్ బియాండ్ డిస్క్రైబింగ్ డిస్ట్రిబ్యూషన్స్. ఇట్ ఈస్ యూస్డ్ బై రీసెర్చర్స్ అండ్ మోడలర్స్. ద మేజర్ యూజ్ ఆఫ్ నార్మల్ డిస్ట్రిబ్యూషన్ ఇస్ ది రోల్ ఇట్ ప్లేస్ ఇన్ స్టాటిస్టికల్ ఇంటర్ఫరెన్స్. The Z-score along with the T-score, chi-square and F-statistics is important in hypothesis testing. So normal distribution curve law, these statistical applications will be applied. Even if you see, after knowing all this data regarding normal distribution, you will come to know what is Z-score, what is T-score and what is chi-square. Okay, these are statistical tests, F-statistic, T and I, even if statistical tests. Okay. సో జస్ట్ స్మాల్ టాపిక్ కాబట్టి త్వరగా అయిపోయింది. సో లెట్ మీ ఆస్క్ సమ్, హ్యావ్ ఎ ఫీడ్బ్యాక్ ఫ్రమ్ యూ. సో ఒక్కరైనా మాట్లాడండి. సాకేత్, సుప్రియా, సాయి భార్గవ్. ఎస్ సార్. సాయి భార్గవ్ సాకేత? సాయి భార్గవ్ సార్. సాయి భార్గవ్, సి ఇప్పుడు ఇవంతా అడగాను, వాట్ ఈస్ ద షేప్ ఆఫ్ ద నార్మల్ డిస్ట్రిబ్యూషన్ కర్వ్? బెల్ షేప్. గుడ్. అండ్ వాట్ ఈస్ మీ, ఓకే, బెల్ షేప్డ్. సి mean is equals to median in normal distribution curve, right? So how much of the population lie around the mean? Enta population cover avtaru in normal distribution curve? Each curve covers how much of the population? 50% on either side, sir. Good, excellent. Then, so that's why it's called mirror images, right? Okay. What is positive? Next one, who is Gautam Shetty?
ఫర్హాద్ ఫర్హాద్ అంజుమ్ yes sir అంజుమ్ yes sir see 1sd standard deviation ippudu mean plus or minus 2 standard 1sd ante how much population will cover amma 68% sir okay good who is manikumar I think you people already studied statistics andukane meeku somewhat మీరు ఆన్సర్ చేయగలుగుతున్నారని నా ఒపీనియన్. ఓకే భార్గవి సాయి ప్రియ అర్ణబ్ నివేదిత తమిరాజ్ రేష్మశ్రీ ప్రవీణ అమర్నాథ్ కృష్ణవేణి హరిణి సార్ ప్రెసెంట్ సార్ హరిణి హియర్ సి హౌ మచ్ ఆఫ్ ద పాపులేషన్ విల్ కవర్ అండర్ మీన్ ప్లస్ ఆర్ మైనస్ టూ ఎస్డి ఓకే హౌ మచ్ ఆఫ్ ద పాపులేషన్ విల్ కవర్ మీ ఇన్ మీన్ ప్లస్ టూ ఎస్డి చెప్పండి మీన్ ప్లస్ టూ ఎస్డి ఓకే సి దిస్ ఇస్ ద మీన్ ఇది మ్యూ అనేది మీన్ అనుకోండి ప్లస్ వన్ ఎస్డి అంటే ఇది 33.35 అండ్ ప్లస్ టూ ఎస్డి అంటే ఫ్రమ్ మీన్ టు టూ సో 33.35 ప్లస్ 13.6 దిస్ పర్సంటేజ్ విల్ కవర్ అండర్ మీన్ ప్లస్ టూ ఎస్డి ఇఫ్ ఇట్ ఈస్ మీన్ ప్లస్ ఆర్ మైనస్ టూ ఎస్డి అంటే ఇది డబుల్ చేయండి ఎందుకంటే 33.35 ప్లస్ 13.6 ఆల్మోస్ట్ 44 అంత అవుతుంది ఇటు పక్కన కూడా వస్తుంది కాబట్టి టోటల్ 95% ఆఫ్ ద పాపులేషన్ విల్ కవర్ అండర్ మీన్ ప్లస్ ఆర్ మైనస్ టూ ఎస్డి ఓకే నీలిమ ద మీన్ ప్లస్ ఆర్ మైనస్ త్రీ ఎస్డి విల్ కవర్ హౌ మచ్ ఆఫ్ ద పాపులేషన్ ఏరియా అండర్ ది మై మీన్ ప్లస్ ఆర్ మైనస్ త్రీ ఎస్డి అది యాడ్ చేయండి చాలా అక్కడ ఉన్నది మీరు యాడ్ చేసి చెప్పండి అసలు మీరు ఏ యాడ్ చేస్తా దాన్ని బట్టి అది కంటను ఎంతవరకు వస్తుంది ఎంతవరకు మీకు అర్థమైంది అని తెలుస్తుంది మెయిన్ ప్లస్ త్రీ ఎస్డి కింద ఎంత పాపులేషన్ కవర్ అవుతుంది అంటే ఎట్లా చేశారు మీరు చెప్పండి 33.35 plus 13.6 ఓకే సో ఇవన్నీ యాడ్ చేస్తే మీన్ ప్లస్ త్రీ ఎస్డి కింద ఇంత పాపులేషన్ నెక్స్ట్ రవి వర్మ పల్లవి చేతన శ్రీహర్ష కిషోర్ తేజశ్రీ ఓకే మోహన్ కృష్ణ మురళి సాయి సుమంత్ కిషోర్ హితైషి
Bhavana. Hitaishi. See, what is positive? మీరు ఇప్పుడు వచ్చారా? ఎవరు వచ్చారా? సరే, ఐఎమ్ టాకింగ్ విత్ హితైషి. సి వాట్ ఈస్ పాజిటివ్ స్కీవ్నెస్ అండ్ వాట్ ఈస్ నెగిటివ్ స్కీవ్నెస్. సి ఇక్కడ మీరు చెప్పారు పాజిటివ్ స్కీవ్నెస్ అంటే ఇక్కడ మీన్ ఈస్ మోర్ దాన్ మీడియన్ ఉంది. సో వాట్ డస్ ఇట్ మీన్? సి మోస్ట్ ఆఫ్ ద పీపుల్ ఇక్కడ ఉన్నట్టు, అంటే ఫర్ ఎగ్జాంపుల్ మీకు చెప్తాను, ఇందాక ఏం చెప్పాను 160 అనేది మీన్ అనుకుంటే, సో పీపుల్ విల్ లై బిట్వీన్ 140 అండ్ 140 అనేది మినిమం అండ్ 180 అనేది మాక్సిమం అనుకుంటే, పీపుల్ విల్ లై ఇన్ అరౌండ్ ద 160, అంటే 140-60 నుంచి కొంత హాఫ్, 160 నుంచి 180 వరకు హాఫ్. ఇక్కడ మీన్ అలా ఉండదు పాజిటివ్ స్క్యూనెస్ లో. 140 అండ్ 150 ఈజ్ ద మీన్ హియర్. సో మీన్ ఇక్కడ ఉంటుంది, మీడియన్ ఇక్కడ ఉంటుంది. ఓకే, సో మీన్ పర్సంటేజ్ ఈజ్ మోర్ దాన్ మీడియన్. మిడిల్ వాల్యూ ఎక్కడో ఉంటుంది. మీడియన్ అంటే ఇది నథింగ్ బట్ మిడిల్ వాల్యూ. మీన్ ఈజ్ యావరేజ్. సో మిడిల్ వాల్యూ 160 దగ్గర 170 దగ్గర ఉంటుంది. మీన్ ఏమో అంటే మోస్ట్ ఆఫ్ ద పాపులేషన్ విల్ లై ఇన్ అరౌండ్ ద 150. సో దిస్ ఈస్ పాజిటివ్ స్క్యూనెస్ హియర్, దట్స్ వై ఇట్ ఈస్ మీన్ ఈజ్ మోర్ దాన్ మీడియన్ హియర్. దెన్ వాట్ ఈస్ నెగిటివ్ స్క్యూనెస్? ఇక్కడ ఏమవుతుంది, మీడియన్ మీన్ ఇక్కడ ఉంటుంది చూడండి, మీన్ ఇక్కడ ఉంటుంది. ఓకే, సో ఫైనల్లీ మీరు ఎలా చెప్పాలి, పాజిటివ్ స్క్యూనెస్ అంటే మీన్ ఈజ్ మోర్ దాన్ మీడియన్, నెగిటివ్ స్క్యూనెస్ అంటే మీడియన్ ఈజ్ మోర్ దాన్ మీన్. ఓకే, అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ వాట్ ఈస్ ద మీన్ ఆఫ్ 140-180 పీపుల్? ఒకవేళ 160 ఈజ్ ద మీన్, అది మన నార్మల్ డిస్ట్రిబ్యూషన్. అదే పాజిటివ్ స్క్యూనెస్ అనుకోండి, మీన్ 180 ఉంటుంది, 170 అలా ఉంటుంది, మీడియన్ ఏమో మిడిల్ వాల్యూ ఎక్కడో 140 దగ్గర. అలాగే నెగిటివ్ స్క్యూనెస్ అంటే మీడియన్ ఎక్కువ ఉంటుంది, మీన్ తక్కువ ఉంటుంది. సరే, ఇదే సేమ్ ప్రాబ్లం ఒకసారి చెప్పండి మీరు. లాస్ట్ భావన. ఎస్ సార్. డి భావననా? ఓకే, సి ఏ ఎవరు మాట్లాడేది? 32 సార్. రోల్ నెంబర్ 32. ఓకే, సి ఈ మీరు అజ్యూమింగ్ నార్మల్ హార్ట్ రేట్ ఇన్ నార్మల్ హెల్త్ ఇండివిజువల్స్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇదే సేమ్ మీన్ 70 ఉంటే, స్టాండర్డ్ డీవియేషన్ 10 అయితే, వాట్ ఏరియా అండర్ ద కర్వ్ ఈస్ అబోవ్ 80 బీట్స్ పర్ మినిట్? అబోవ్ 80 బీట్స్ పర్ మినిట్ ఎంత ఎంత ఏరియా ఉంటుంది? హలో సార్, చెప్పండి. సరే, దీన్ని బట్టి చెప్పండి మీరు. 15.9. మీరు ఎంత ఎంత ఏరియా అంటే నాకు ఏవేవి యాడ్ చేయాలి చెప్పండి చాలు. ఇక్కడ 13.6, 2.2, 0.15 సార్. సో 80 ఇక్కడ ఉంటే 80 పైన ఎంత మంది ఉన్నారు అడిగారు. ఓకే, గుడ్. నెక్స్ట్ క్వశ్చన్, వాట్ ఏరియా ఆఫ్ ద కర్వ్ ఈస్ అబౌవ్ 90 బీట్స్ పర్ మినిట్? నెక్స్ట్ రోల్ నెంబర్ 142 ఎవరండి? మళ్ళీ ఇది ఓపెన్ చేయాలి. ఓకే, లోహిత్, పన్యశ్రీ, వెంకట సాయి, సృజన, వంశీ, చావా హరిణి, భవ్యసాయి, కావ్య, కమలిక, జ్ఞాపిక, శ్రీలక్ష్మి. సార్ 37 పేరేంట్ సార్? ఎంతమ్మా నువ్వు పేరేంటమ్మా? లోహిత్ సార్. లోహిత్. లోహిత్,
ओके इपड़े अंदा भोजन एक्कड़िकेल्पोया లేదు సార్ ఉన్నారు సార్ క్లాస్ లోనే నెట్ ప్రాబ్లమా సార్ ఓకే కామన్ ఆన్సర్ సి వాట్ ఏరియా ఆఫ్ ద కర్వ్ ఈస్ అబౌ 90 బీట్స్ పర్ మినిట్ చెప్పండి మీరు ఈ గ్రాఫ్ లో ఫర్ ఎగ్జాంపుల్ మీన్ ఈస్ 70 అనుకుంటే స్టాండర్డ్ డీవియేషన్ 10 అనుకుంటే 90 బీట్స్ పర్ మినిట్ అబౌ ద 90 బీట్స్ పర్ మినిట్ ఉన్న పాపులేషన్ ఎంతమంది ఎంత పర్సంటేజ్ అబౌవ్ 90 బీట్స్ పర్ మినిట్ లోహిత్ లోహిత్ ఎస్ సార్ ఎస్ సార్ చెప్పు ఏం చేస్తున్నావు 1 SG అంటే ఎంత ఇక్కడ 80 బీట్స్ పర్ మినిట్ 1 SG అంటేనా 70 కి 1 SG యాడ్ చేస్తే ఎంత అవుతుంది 2.35 సార్ ఆన్సర్ ఓకే 2.35 మోర్ దెన్ 90 గుడ్ నెక్స్ట్ నెక్స్ట్ ఎవరు వచ్చారు దేవేంద్ర దేవేంద్ర సుమాంజలి మైఖేల్ సార్ మైఖేల్ చెప్పు మైఖేల్ ఇప్పుడు బిట్వీన్ 50 to 90 బీట్స్ పర్ మినిట్ What area of the 50 to 90 bits? Chepamma. Plus or minus 2 ST, sir. Huh? Plus or minus 2 ST. Adi okay. Nan wrong. Nin kaya just nin chepna. Ah, kaad sir. And Avuna. కాదు సార్ ఆగండి సార్ చెప్పు మరి మీన్ ఎంత ఇక్కడ మీన్ 70 ఇచ్చారు 90% సార్ మీన్ 70 సార్ మైనస్ 2 SG అంటే ఎంత వస్తుంది 46 సార్ ప్లస్ 2 SG అంటే ఎంత పర్సంటేజ్ 46 92% ఎంత అంత ఓకే 92% 95.6 వస్తుంది ఓకే మానస పొలగం మానస పొలగం వెంకటేష్ ఋత్విక్ ఈశ్వర్ రవి రేవంత్ విహిత్ అసలు టచ్ లోనే ఉన్నాడు పాపం క్లాస్ కి ఎన్ని కష్టాలు ఉన్నాడు ఓకే దట్స్ ఇట్ థ్యాంక్ యూ